ยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน สาธุชนญาติโยม พุทธบริษัทตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการ มรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม คลื่นวิทยุสีขาวเปื้อจาวประชา ส่งสัญญาณออกอากาศตางสถานีวิทยุ วัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ และในเครือข่ายคลื่นวิทยุสีขาว เปื้อจาวประชา ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยการสถานีได้ลิงก์สัญญาณรายการนี้ออกอากาศหื้อสาธุชนญาติโยมได้สดับฮับฟังกั๋น พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายการต้อนฮับและเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋น FC แฟนรายการญาติโยมศรัทธานาบุญทุกรูปทุกท่าน ตี้ได้ติดต๋ามฮับชมและฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว เฟซบุ๊กไลฟ์ของสถานีวัดฝายหิน เฟซบุ๊กไลฟ์ของญาติโยมศรัทธานาบุญ FC ตี้ได้เข้ามาแล้วก็ได้กดแชร์ แชร์เสียงบุญเสียงธรรม แชร์รายการนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่าน รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการ ก็นำรายการนี้ มาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไปประมาณ 50 นาที ตี้เฮาจะได้ปบได้ปะกั๋น ก็ก่อนอื่นต้องขอประทานอภัย สูมาอภัยเน่อกับญาติโยม ตี้ถ้าผ่อถ้าฟังรายการกับตุ๊ลุง บางวันก็อาจจะเป๋นเทปแตน หรือว่าบางวันก็เป๋นแห้ง บางวันก็เป๋นสด ก็ด้วยเหตุผลดังตี้ได้กล่าวไว้แต่ต้นและก็หลายครั้งว่า บางครั้งก็ตางสุขภาพ หันว่าตุ้ยอุกปุกอย่างนี้นะ สุขภาพก็ย่ำแย่ เป๋นไปต๋ามสังขารธรรม เป๋นไปต๋ามวัย บางเตื้อก็มีศาสนกิจ มีภารกิจตี้ต้องปฏิบัติ ก็เลยบ่ได้ปบได้ปะกับทุกท่านอย่างสม่ำเสมอ ก็แจ้งหื้อทราบ และก็ต้องขอประทานอภัย สูมาอภัยตวยเน่อ อย่างวันก่อนก็ศาสนกิจก็หนาแน่น ประกอบกับสุขภาพ วันตี้ 28 ตี้ผ่านมาก็ ไปปบไปปะแพทย์ ว่าต๋ามหมอตี้เปิ้นนัดเนาะ เปื้อสุขภาพ ก็ไปเช็ค ถามว่าตุ๊ลุงเป๋นหยัง ก็เป๋นสะปะ เป๋นสะปะอย่างตี้เปิ้นเป๋นกั๋นพ่อง เปิ้นฮ้องว่าหยังก่อ ในช่วงของตี้เปิ้นโปรโมตหมู่เนี่ย อย่างตุ๊ลุงก็มีพร้อมหมด เป๋นสเตป เบาหวาน ไขมัน ความดัน หัวใจ๋ มีเหมือนกั๋นหมด แต่ว่าก็ต้องดูแล วันก่อนก็ไปฉีดวัคซีนป้องกั๋น เปิ้นฮ้องอะหยัง ป้องกั๋นงูสวัดนี่ก่ะ คนตี้เป๋นเบาหวานนี่เปิ้นจะหื้อฉีด ก็ไปฉีดเป๋นเข็มตี้สอง โดสตี้สองเป๋นตี้เรียบร้อย กลับปิ๊กมาก็ โอ้ย ปวดแขน ปวดแขนเสร็จ เมื่อคืนก็ไปเตสน์ธรรมมหาจาตุ ในเมตต๋าของหลวงป้อ พระธรรมเสนาบดีตี้บนวัดพระธาตุเจ้าดอยสุเตพ ซึ่งเปิ้นจัดกิจกรรมส่งเสริมวัฒนธรรมประเพณี เดี่ยวนี้มีก๋านเตสน์ทุกคืนไปจ๋นเถิงปู๊นน่ะ เดี่ยวนี้ก็เป๋นกั๋น เป๋นกั๋น เป๋นกั๋น ตุ๊ลุงก็ไปเตสน์กั๋นมหาปน พร้อมกั๋นนั้นหลวงป้อเปิ้นก็จัดพิธีบำเพ็ญพระราชกุศลถวายตวย ก็เลยบ่ได้จัดรายก๋านหื้อญาติโยมตังหลายได้ฮับฟัง ประกอบกับช่วงนี้ก็ใก้เดือนยี่ ก็ต้องตกแต่งเผี้ยววัดเผี้ยววา แป๋งซุ้มประตู๋ ขัดราชวัตรแถม ตั๋วเก่าหาบ่ได้เยียะแต๊ แต่ก็ต้องไปอยู่ไปดูไปเป๋นก๋ำลังใจ๋เปิ้น ดังนั้นด้วยเหตุผลเหล่านี้เน่อ บางครั้งก็ร่างกายฮับบ่ไหว ก็เลยบ่ได้จัดรายก๋านปะติดปะต่อกั๋น จะใดก็ต๋ามต้องขอกราบขอบพระคุณป้อแม่ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร ป้อออกแม่ออกศรัทธาตี้เป๋นก๋ำลังใจ๋คอยติดต๋ามกั๋นมาเสมอมาตลอด วันนี้ก็ ก่อนอื่นก็ขอถวายก๋านต้อนฮับ แล้วก็เจริญปอนต้อนฮับเอฟซีตางหน้าจอก่อนเนาะ เจริญปอนต้อนฮับเน่อ โยมปี้สมพร รัตนัง ปี้ชิดชบา เจริญปอนต้อนฮับคุณโยมป้อสุวรรณ อินใหญ่ เจริญปอนต้อนฮับโยมปี้หนานจรัญ ปิยะจันทร์ ดอยซิว เจริญปอนต้อนฮับโยมแม่สุพิน วิริยา เจริญปอนต้อนฮับโยมสลินทิพย์ บุญเลิศเน่อ เจริญปอนต้อนฮับโยมพิทยาจารย์ มัคคนายก ป้ออาจ๋ารย์ ป้อหนานอิสม เจ็ดศรี หรือว่าป้อหนานอิสม เตปิน เจริญปอนต้อนฮับปี้อ้ายปฏิวัติ ยาสมุทร โชเฟอร์ผู้อารี ก็เข้ามาติดต๋ามฮับชมฮับฟังตางหน้าจออยู่ในเวลานี้ เจริญปอนต้อนฮับเน่อโยมแม่อุ๊ยปั๋น มีงาน เจริญปอนต้อนฮับคุณโยมแม่ทองคำ ทิวงศ์คำ ขอน้อมต้อนฮับทุกท่านเน่อเข้าสู่รายก๋านมรดกธรรมกำเมือง ก็วันนี้เข้าสู่หัวใจ๋รายก๋านกั๋นก่อนเนาะ เดี๋ยวมันจะบ่ตันอวสาน นั่นก็คือบัวระวง หงษ์อำมาตย์ เข้าสู่ผูกสุดท้าย ต๋อนสุดท้ายแล้วเน่อ วันนี้คงจะได้จบอวสานปริปุณณังไป แม่สุวรส ใจโต เจริญปอนเน่อ ใค่ก็โยมแม่สุวรส แต่ว่าแม่ครูแจ้งเข้ามา สามใบเถาอะ นามสกุลช่างขาย จ๋ำก็นามสกุลเปิ้นจ้างขาย จ้างก๊าจ้างขาย แต่จื้อลืม ตะกี้โทรหาอัน อะหยังก็ โทรหาแม่ครูก็บ่ฮับสักกำ ก็ถ้าเมาเตรียมอาหารบิณฑบาต เจริญปอนเน่อโยมแก้ว รอดสการ ก่ำลังเข้ามา สาธุ น้อมต้อนฮับทุกท่าน บัวระวง หงษ์อำมาตย์ ก็เข้าสู่หมวดต๊ายละ ต๋อนนี้ก็ทุกท่าน บ่ว่าจะเป๋นสุริยวงศ์ ปะกับบัวระวง ปะกับคารวี แล้วก็ถ้าเป๋นบ้านเฮาก็คือป๊นตุ๊กข์เนาะ ป๊นตุ๊กข์ป๊นยากละ คลายจากความตุ๊กขเวทนาต่างๆ ก็จะได้เสวยสุขละ ก็มาลำเปิงเถิงผู้มีพระคุณต่างๆ นานา นี่แหละเปิ้นเรียกว่ากตัญญูกตเวทิตาธรรม ได้ดิบได้ดี ได้อยู่สุขสำราญบานใจ๋ ก็บ่ละบ่ลืมผู้มีพระคุณตี้เกยสงเคราะห์ ตี้เกยอนุเคราะห์จ้วยเหลือ ก็จะไปตอบไปแตนเปิ้น นับตั้งแต่พรานป๋า นับตั้งแต่เยียะเฒ่าเมียปู่พรานป๋า แม้จะมีจิตใจ๋บ่ค่อย บ่ค่อยโอบอ้อมอารีเต้าใด แต่เปิ้นก็บ่ได้ถือโต้ษ บ่ได้ขอดกระตำ ขอดกรรมกระตำเวร ก็จะไปจ้วย แม้กระทั่งแม่น้าคือกาไวหมู่นี้ ก็ก่ำลังอยู่ในระหว่างตี้จะปิ๊ก จะไป จะปิ๊กไปเยี่ยมไปเยือนไปผ่อ ไปขอสุมาลาโต้ษอย่างต่างๆ เหล่านี้ เรื่องราวของบัวระวงหงส์อำมาตย์จะเป๋นจาใด ก็เจื้อเจิญเจริญปอน ป้อออกแม่ออกศรัทธานาบุญเฮาได้ติดต๋ามฮับฟังในผูกตี้ 12 ต๋อนอวสาน ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้า และดาฟังยังพระสัทธรรมเตสนา บัวระวงหงส์อำมาตย์ ลำดับกั๋นมาเถิงต๋อนอวสานแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟัง ต่อไปปายหน้านี้แลนา ส่วนว่ามหาสัตว์เจ้า กัปปี้เก๊าสุริยวงศา ก็ขึ้นผังกาไปรอดเถิงสองเจ้ายอดตา สองเจ้าตอดต๋าหัน ยังจอมขวัญป้อเต้า ใจ๋จื้นยาวเหลือหลาย รีบผันผายเข้าใก้ นบน้อมไหว้เร็วไว เล็งผ่อไปแถมเล่า บ่หันแม่เจ้าสายต๋า จึงทูลสาถามต่อว่า ข้าแด่ป้อพญา อันว่าแม่มารดา อันว่าพระมารดาแม่เจ้าไปอยู่เล่าเสียไหน เป๋นสันใดแม่ข้าหลบหลีกหน้าหายต๋า เจ้าปราป้อเต้าก็ใค่กล่าวต๋ามมี หื้อสองสะหลีลูกเต้าฮู้เงื่อนเก๊าต๋ามราย สองบุญผายยอดซอยใจ๋จ้องหอยมารดา จึงลีลากล้าพรากออกไปจากหอใจ๋ รีบเร็วไวไปสู่ยังตี้อยู่มารดา ในเกหาตูบน้อย นางยอดซอยเตวี หันสองสะหลีหน่อเนา ปิ๊กปอกเต้าขึ้นมา โสมนัสสา จมจื้นปีติตื่นเจยบาน กอดสองผู้บาน หน้าไท้แล้วก็ร้องไห้ปริเตวนา ริล่ำจากล่าวอู้ หื้อสองลูกฮู้จุประก๋าน ส่วนสองผู้บานยศใหญ่ก็น้อมไหว้ทูลสา ขออาราธนาแม่เจ้าปิ๊กปอกเต้าหอคำ นางไขกำตันตอบว่า ดูราสองหน่อบุตรา ป้อพญาสองเจ้าใจ๋บาปเศร้าอธรรม มืดมัวดำนักแก่ ไล่หื้อแม่หนีมาอยู่เกหาปายนอก ไก๋ข้างขอกเวียงใจ๋ ตกถนัดจะหายไม้เดือด บ่ฮู้เหือดคืนวัน บ่านี้สองจอมขวัญลูกเต้า มาตานเล่ากำดี ขอแม่หนีละห่างจากตูบยังเขงหา แล้วไกลกล้าคืนสู่ยังตี้อยู่หอคำ ย่อมผิดธรรมแบบเบา บ่ใจ้เจ้าสองสะหลี ไล่แม่หนีจากห้อง สองปี้น้องบุญนา เป๋นลูกพญาแต๊เล่า แต่บ่ใจ้เจ้าปุรี แน่บ่หนีละพราก ออกไปจากเกหาแลนา ตังสุตั๋วสองบุตต๋า หน่อเนาฟังแม่เจ้าเตวี ไขว่าตี้โอกาส ฮู้แจ้งขวาดสะปาน จึงปากั๋นปิ๊กหืนสู่ ยังตี้อยู่ผางก๊า ยอมือสา ตั้งเกล้าไว้ป้อเจ้าหอใจ๋ ไขกำไปบอกกล่าว หื้อฮู้ข่าวต๋ามราย แล้วก็ถวายขาบไหว้ว่า ขอป้อไท้ราจา ไปราธนาเจิญแม่เจ้า หื้อปิ๊กปอกเต้าคืนมา เป๋นพญายศใหญ่เหมือนแต่ไท้เดิมอ่อน พระภูธรยศยาวต๋นผาบดาวจ๋ำปา ฟังกำจ๋าแห่งลูกอันกล่าวถูกกองธรรม จึงหื้อแต่งเตียนคำ ดอกไม้วางใส่ไว้เหนือขัน แล้วเร็วปันละพรากออกไปจากผางก๊า ออกไปจากปาลา ตังเสนามวลหมู่ ไปรอดตี้อยู่เตวี ก็ไขว่าตี้ต้านต่อว่าดูรา นางหน่อสายใจ๋ ปี้ผิดไปนักแก่ บ่แม่นแต๊ต๋ามธรรม ย้อนมัวดำมืดบอด บ่แจ้งสอดหันตาง ได้ขับนางนาฏน้องออกจากห้องผางก๊า ขอสะหลีโสภาน้องจันทร์ อย่าผูกมันตือเวร เยียวจักเป๋นกรรมต่อติดปันปอเมินนาน ขอสะหลีนงครานน้องเนาผิวบ่เศร้ามีวัน อย่าตัดบั่นหมิ่นสัน ขอกึ๊ดดันยาวไป บ่อาลัยฮักป้อ จุ่งฮักหน่อบุตตา ขอราธนานาฏน้องไปสู่ห้องใส่สี เป๋นเตวีร่วมซ้อน เป๋นดั่งก่อนเดิมอ่อนแด่เต๊อะนา เมื่อนั้นนางเตวียอดซอย จึงตอบถ้อยไขขาน ว่ากำโบราณ พระราชาผาบดาว เตียนยอมกล่าวกำเดียว บอกว่าต้านต่อกลับกลาย ถมน้ำลายตกตอด ป้อยกึ๊ดฮอดอาลัย ก้มลงไปคุกเข่ากราบน้ำลายเก่าคืนมา ผิดธรรมดาแบบเบา ฮอยลี้เก่าเดิมอ่อน ซ้ำบ่หล่อนปอกเต้า ไหว้นาเข้าเวียงใจ๋ อยู่แดนไก๋เมืองกว้าง อยู่ตูบยังเกหา ยังสุขา จื้ออื่นจ้อยกว่าอยู่ผาสาทซอยเจียงคาน ขอพระผู้บานเป๋นเจ้า รีบปอกเต้าไปปันแด่เต๊อะ แม่นสะหลีสุพรรณยอดซอย จักกล่าวถ้อยสันใด เจ้าห่อใจ๋โยดยาว ก็ยังกล่าววอนวานยังนางนงครานจะใจ๋ ถ้วนครบไขว้เจ็ดตี้ นางเตวียศใหญ่ จึงฮับดอกไม้เตียนคำ เสนาดำหนุ่มเฒ่าอันแวดเฝ้าเล็งหัน เขาปากั๋นจื้นยาวสาธุเซ้า นั้นเนืองโยธาเรืองโห่ฮ้องสนั่นกองดินดาน จ๊างป๊ายสานฮ้องแสน ม้าเต้นแล่นผายผัน เขาปากั๋นจื้นยาวแห่ นางเต๊าปิ๊กคืนเมืองก็มีหั้นแลนา กันว่ามารอดแล้วตี้ผาสาทแก้วผังกา เต๊าจ๋ำปายศใหญ่ก็หื้อไพร่ไต้เจ้าเมือง โยธาเรืองอำมาตย์พราหมณาจาติเศรษฐี คหบดีจุผู้มาพร้อมอยู่โรงกั๋นแล้ว ปากั๋นอภิเษกอดิเรกมงคล ยกยังต๋นลูกน้อย คือเจ้ายอดซอยบัวระวงศ์ หน่อปุทธองค์บุญกว้าง หื้อเป๋นเจ้าจ๊างผาบปาลา ส่วนพญาต่างเตศมาจากเขตแดนไกล เจ้าจอมไต้หนุ่มเนา คือเต๊าเจ้าปาราณสี เจ้าปุรียศยาว ผาบแผ่นดาวสุวรรณภูมา ตังสุริยะวงศาปีไทย กันว่าเมี้ยนไขว้กิจก๋าน ก็ปาเสนาหารปิ๊กปอกสู่ยังตี้อยู่ใผมันก็มีแลนา โส โพธิสัตโต ส่วนหน่อโพธิญาณต๋นองอาจเสวยราชย์ต๋ามธรรม หนีจากกรรมบาปกล้า จุมไพร่ฟ้าเจยบานโจ๋รภัยมันหายขาด จุมอุบาทว์หายหนี เตจะมียศยาว 101 เต๊าขาบสมปาน เหิงเมินนานแต่เล่า ตราบต่อเต้ามรณา กันไกลกล้าละพราก ดับจิตจากเมืองคน ก็นำต๋นไปเกิดในจั๊นฟ้าเลิศตุสิดา ก็มีวันนั้นแลนา สัตถา อิมัง ธัมมเตสนัง อาหะริตวา จาตะกัง สะโมทาเนสิ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเก๊าติโลกาจารย์ ไขนิทานจาติเก่า ตั้งแต่เก๊าสุดปาย เมื่อหื้อภิกขุตังหลายมวลหมู่ได้พลับฮู้ต๋ามมี พระมุนีสักสวาทจักจักจาติปางหลัง มาเตียมยังจาตินี้หื้อแจ้งถี่หันใส พระจึงไขบทบาทคาถา ปะตัตตากาไวสะเตวี อิตานิ จิญจามณวิกา ดังนี้เป๋นต้น ภิกขเว ดูรา ภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊า บำเพ็งธรรม อันว่านางใจ๋ดำถอยไล่ คือนางบาปใบ้กาไว ตถา ในกาละนั้นไส้ คือหากมาได้จิญจามณวิกา อิตานิ ในกาละบัดนี้แลนา จันตะเสนา มัจฉริยะเศรษฐี อันว่าจันตะเสนาผู้เฒ่า ป้อนางบาปเศร้ากาไว้ ในกาละนั้นไส้ คือหากมาได้ มัจฉริยะเศรษฐี ในกาละนี้แลนา อันว่าชัยทัตกุมาร มีใจ๋หาญโลภใหญ่ ลูกนางบาปใบ้กาไว้ บ่ใจ้ใผแต๊ไส้ คือหากมาได้เตวทัตเถร ในกาละบัดนี้แลนา สักโก อันว่าพญาอินทร์เจ้าฟ้ากลับเปตนาลงมา เป๋นกุกกุตาไก่ป่าหันต่อหน้าหนอพุทธา บุญเตียมมาจะใจ๋ คือหากมาได้อนุรุทธเถระในกาละบัดนี้แลนา สุริยะวังโส อันว่าเจ้าสุริยะวงศ์นั้นไส้ คือหากมาได้มหาสารีบุตรเถรบัดนี้แลนา อันว่าพญาปาราณสี ต๋นองอาจจ้วยเจ้าน้อยนาถบุญนา บุญนำปามาไขว้ คือหากมาได้กัสสปะเถระในกาละบัดนี้แลนา อันว่าพญาสุวรรณภูมิมานั้นไส้ คือหากมาได้มหาโมคคัลลานะเถรในกาละบัดนี้แลนา ตถาเศรษฐีอิตานิสุปพุทโธ อันว่าเศรษฐีบาปเศร้าป้อนางหน่อเนาคารวี ในกาละนั้นไส้ คือหากมาได้พญาสุปพุทธะในกาละบัดนี้แลนา อันว่านางปทุมมาหน่อเนาลูกเต้าเจ้าสุวรรณภูมิมา คือนางอุปละวรรณาในกาละบัดนี้แลนา ยักโขปนะ อันว่าพญายักษ์วันนั้น คือได้อังคุลิมะเถระในกาละบัดนี้แลนา กุละวังโส อันว่าเจ้ากุละวงศ์ยศยาว โอรสเต้าหน่อพุทธา ก็มาได้ราหุลเถระในกาละบัดนี้แลนา อันว่าปู่พรานป่าในกาละนั้นไส้ คือหากมาได้ฉันนะอำมาตย์บัดนี้แลนา จัมปาราชา อันว่าพญาจัมปานครนั้นไส้ คือหากมาได้พญาสลีสุทโธทนะป้อพระตถาคตะในกาละบัดนี้แลนา จันตะเตวี อันว่านางจันตะเตวี วันนั้นคือหากมาได้นางสลีมหามายาในกาละบัดนี้แลนา คารวีปนะ ส่วนนางคารวียอดสอย งามจื้ออื่นจอยโสภา คือนางยโสธราในกาละบัดนี้แลนา เสสาจนา อันว่าเสนาอำมาตย์ประชาราษฎร์คนใน อันมีใจ๋บ่เศร้าอยู่ฮ่วมเจ้ากระตำบุญ ในกาละปางนั้นไส้ คือหากมาได้ปริษัทตังสี่ คือภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา ในกาละบัดนี้แลนา อันว่าเจ้าบัวระวงศ์หงส์อำมาตย์ในกาละนั้นไส้ คือหากมาได้ โกพระตถาคตะต๋นเป๋นตี้ จ้ำ ตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้แลนา ตุมเห ภวันตา ต้านตังหลายมวลหมู่อันนั่งอยู่แนะนำ ได้ฟังธรรมมาแต่เก๊าจ๋นตราบต่อเต้าเถิงอวสานบั้นปลาย เปือกปี๋ก็มีหลาย ซ้อนซ้อนแก่นแก่นล่อนก็ยังมี พิจารณาดีถี่สันเล็งสอดดันหันสาย บทบาทอันใดเป๋นเปลือก อย่าได้เลือกเอาไป บทบาทใดควรเอาใจ๊ จุ่งเก็บไว้กับตั๋ว เอาเป๋นขัวก๋ายรอด อมตะยอดเนรปาน อันสำราญเตี้ยงเต๊า บ่แก่เฒ่าจราจุมศรัทธา น้อยใหญ่ตี้ได้ปากั๋นฝักใฝ่ฟังมา ต้านกึ๊ดใจ๋ใฝ่คะนิงในผาถนาอันใด ก็แล้วอันบ่ขาดแคล้วเสียธรรม จุ่งสมกำมักใฝ่พร้อมหน้าใคว่ยิ่งใจ๋ ขอบุญกุศล จุ่งมาบันดล หื้อยังมูลศรัทธา ตังญิงจายตังหลาย หนุ่มเฒ่าตี้ปากั๋นติดต๋ามเล่าแต่เก๊ามาเถิงสุดป๋ายว่าอั้น หื้อมูลศรัทธาเจ้าข้าตังหลายนั้น จุ่งได้อยู่สวัสดี หื้อมีตี้คาเตี้ยงเต๊า 120 ขวบเข้าเหมือนกั๋นจุต๋นต๋น จุคนคนก็มีแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุบัวระวงศ์หงส์อำมาตย์ ผูกถ้วน 12 ต๋ามต๋ำนองธรรมเตศน์ ก็เสี้ยงเขตสุดป๋ายเต้าอี้ก่อนแลนา ขออวสานวางลาเต้านี้ก่อนเน่อ ก็บังคมสมเร็จเสด็จ จบปริปุณณัง อวสานครบถ้วนเป๋นตี้เรียบร้อย บัวระวงศ์หงส์อำมาตย์ ญาติโยมศรัทธาตังหลาย ตังป๋ายเปิ้นก็ได้กล่าวไว้แล้วเน่อ ฟังมาตั้งแต่ต้นจ๋นอวสาน มันก็มีตึงเปลือก มีตึงปี๋ มีตึงแก่น ก็เลือกเอาในตั๋วละครต่างๆ ตี้ได้สดับฮับฟังไป ก๋านอยู่ครองบ้านครองเรือน อยู่ร่วมกั๋นฉันผัวเมีย ก็หื้อมีความสัตย์ซื่อต่อกั๋น แล้วก็ปึกษาหารือกั๋น มีเรื่องราวใดๆ ตี้เกิดขึ้น ก็จะไปฟั่งตัดสินใจ๋ เหมือนอย่างป้อของโพธิสัตว์เจ้า เปิ้นมายุมาโยงมาแหย่หน้อยก็โขดเกลียด ไล่เมีย ทั้งๆ ตี้เมียก่ำลังมีต๊องก็ไล่ออก ตึงลูกตึงเต้า ไล่ออกบ้านออกเมืองไปหมด ตลอดจ๋นหันอันใดของเปิ้นก็จะไปมีความโลภ อย่างโบราณเปิ้นว่าหันเปิ้นมีจะไปใค่ได้ หันเปิ้นขี้ไร้จะไปดูแควน ไม้ล้มข้ามได้ คนล้มจะไปข้าม มันยังมีวันตี้จะปลิกฟื้น เหมือนดังตี้เฮาหันเปิ้นเป๋นบุคคลล้มละลายหมู่นี้ สุดท้ายเปิ้นก็ต้องมีความมุมานะ ขยันหมั่นเพียรบุกบั่น อันไหนตี้เป๋นบทเรียนตี้ผ่านมาตี้ทำหื้อก๋านดำเนินชีวิตล้มเหลวก็ผลัดเปลี่ยน หันหน้าเข้าสู่ธรรมะ เอาธรรมะมาเป๋นตี้จั้งตี้เปิ้ง ข้อปฏิบัติ ปรับปรุง แก้ไข สุดท้ายก็จะได้ดีไป ตรงกันข้าม ฮู้ว่ามันบ่ดีก็ทำอยู่ มุบังบุกบั่นไป หลงระเริงในกิเลสตัณหา บ่ว่าจะเป๋นความโลภ บ่ว่าจะเป๋นความโขด ความหลงเหล่านี้ ถ้าบ่ปรับปรุง บ่แก้ไข สุดท้ายแล้วไซร้ หายนะก็เข้ามาแตน เพราะฉะนั้นญาติโยมต้านตังหลาย หื้อยึดหื้อถือเอาเน่อ หลักธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า เฮาต้านตังหลายเกิดมา โดยเฉพาะได้มาเกิดภายใต้ร่มบรมโพธิสมภาร ในสยามประเทศหรือว่าในประเทศไทย ภายใต้ร่มพระบารมีขององค์พระมหากษัตริย์เจ้า ตลอดจ๋นได้มาปบมาปะพระพุทธศาสนา นับว่าเป๋นบุญกุศลอันยิ่งแล้ว โดยเฉพาะหลักธรรมกำสอนในตางพระพุทธศาสนาตี้องค์พระผู้มีพระภาคเจ้าได้ทรงค้นคว้า ได้ทรงศึกษาแล้วนำมาเผยแพร่ แนะนำพร่ำสอนเวไนยสัตว์ คือสัตว์โลก คือหมู่เฮาตังหลาย เปื้อหื้อข้ามป๊นจากโอฆะวัฏฏะสงสาร เป๋นสิ่งตี้ดีเลิศยิ่งแล้วตี้เฮาได้มาปบแก้วอันประเสริฐ รัตนะแก้วเจ้าคือพระพุทธ พระธรรม พระสงฆ์ พระพุทธศาสนาดำรงคงมั่นมาเถิง 2568 ปี๋ จะเข้า 69 นี้แล้ว ถ้าบ่มั่นคงตรงแน่แล้วก็คงบ่อยู่มาเถิงปัจจุบัน พระสงฆ์องค์ข้าเจ้าก็เป๋นผู้ร่วมกั๋นสืบทอด นำหลักธรรมกำสอนเหล่านั้นมาเผยแพร่ มาชี้แนะชี้นำ ญาติโยมตังหลาย อุบาสกอุบาสิกาเฮาก็เป๋นผู้ประพฤติปฏิบัติต๋าม สิ่งไหนดี สิ่งไหนบ่ดี พระองค์ก็ทรงสอน ทรงชี้แนะชี้นำแล้ว เพราะฉะนั้นฝากเป๋นข้อคิดกับญาติโยมตังหลายเน่อ ได้นำเอาหลักธรรมโดยเฉพาะก็คือศีล ฮักษากายวาจาใจ๋เฮาหื้อสะอาดเรียบร้อย บ่ต้องไปโลภโมโทสัน บ่ต้องไปโกรธไปเคียด บ่ต้องไปหยังกับใผ อิจฉาต๋าฮ้อนเปิ้น เฮามีเต้าใดก็ใจ๊ไปต๋ามนั้น ปอใจ๋ในสิ่งตี้ตนได้ เปิงใจ๋ในสิ่งตี้ตนมี เพราะเฮาจะได้ เฮาก็ตึงมาจะเนี้ย เปิ้นฮ้องว่าบุญมาวาสนาส่งมาได้แค่นี้ ก็ภูมิใจ๋ของเฮามี กิ๋นอยู่กิ๋นใจ๊ไปต๋ามตี้เฮามี บ่ต้องไปทะเยอทะยานหยัง จีวิตเฮาก็จะมีความสุข ฝากไว้กับญาติโยมศรัทธานาบุญเน่อ บัวระวงศ์ หงษ์อำมาตย์ ก็จบอวสานลง ก้อยถ้าฟังเรื่องใหม่ต่อไปเนาะ ก็วันนี้ก็เข้าสู่โหมดต๊ายรายก๋าน ช่วงนี้ก็จะเป๋นช่วงเข้มข้นของงานบุญกฐิน เหลือเวลาแถมบ่กี่วันแล้วเนาะ สุดท้ายของงานกาลกฐินก็คือวันตี้ 5 วันตี้ 5 พฤศจิกายน ก็จะเป๋นวันสุดท้าย สิ้นสุดกาลกฐิน สิ้นสุดแห่งก๋านตอดกฐิน หลังจากนั้นไปก็จะเป๋นผ้าป่า เป๋นตานต้นเงิน เป๋นถวายตานหยังไป ก็บ่ใจ้กฐินละ เพราะฉะนั้นในช่วงนี้โดยเฉพาะวันเสาร์วันอาทิตย์ ก็จะหลายวัดหลายวาคลาคล่ำไปด้วยญาติธรรมแสวงบุญกุศลกั๋นเน่อ แถมอันนึ่งก็คืองานประเวณีเดือนยี่เป็งนะ ประเวณีเดือนยี่เป็ง ก็เหลือเวลาแถมบ่กี่วัน เหลือแหม 5-6 วัน ตะวานี่ก็ออก 8 ค่ำละ วันนี้ก็ 9 ค่ำละ เดือนยี่เป็งจะมาเถิง ก็บางวัดเปิ้นก็จัดเตสน์มหาจาตุเวสสันตระ บำเพ็ญบุญบารมีต่างๆ ก็ไปร่วมบุญกุศลตวยกั๋นเน่อ อย่างตี้ตุ๊ลุงบอกตะเกียะ บนวัดพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาธรรมของหลวงป้อพระธรรมเสนาบดี เจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเตพ หลวงป้อได้จัดกู้ปี๋ กู้ปี๋ เวลาประมาณทุ่มเกิ่งเปิ้นก็เริ่มพิธีเตสน์วันละกัณฑ์ ละกัณฑ์ ละกัณฑ์ เสร็จแล้วก็มีพิธีต่างๆ เวียนเทียน ไหว้พระ สวดมนต์เหล่านี้ ใผจะขึ้นไปร่วมก็ไปเน่อ ตี้บนวัดพระธาตุเจ้าดอยสุเตพ แล้วก็งานพระพุทธศาสนาตี้สำคัญแถมวันนึ่งก็คือวันนี้ ก็จะมีก๋านตรวจข้อสอบนักธรรมจั๊นตรีตี้ลูกพระลูกเณรเฮาได้สอบกั๋นไป ผ่านไปละ เปิ้นจะตรวจข้อสอบวันนี้ตี้บนวัดพระธาตุเจ้าดอยสุเตพเช่นเดียวกั๋น เวลาบ่ายโมง คณะสงฆ์ภาค 7 สามจังหวัด เจียงใหม่ ละปูน แม่ฮ่องสอน เจ้าคณะพระสังฆาธิการ คณะกรรมการตรวจข้อสอบ ก็จะไปรวมไปพร้อมกั๋น เปื้อดำเนินก๋านตรวจข้อสอบเนาะ ส่วนก๋านบำเพ็ญพระราชกุศลน้อมถวายแด่พระแม่เจ้าเฮา คือสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ตี้พระองค์ท่านได้เสด็จสู่สวรรคาลัย ก็จะมีก๋านบำเพ็ญบุญ ถ้าออกพรรษาบ้านเฮาก็คือ 7 วัน 50 วัน 100 วันไปเรื่อยๆ จ๋นกว่ากำหนดก๋านตี้เปิ้นกำหนดก๋านไว้ทุกข์ 1 ปี๋ ก๋านไว้ทุกข์ก็เช่นเดียวกั๋น ใส่ชุดดำ ถ้าจะแต่งชุดตี้มันสุภาพเรียบร้อย ก็หื้อมีโบว์ มีโบว์ดำ ติดต๋ามแขน ติดหน้าอก เปื้อแสดงออกเถิงความไว้อาลัยถวายแด่พระองค์ท่านตวย ต๋ามวัดต๋ามวาต่างๆ ก็ก่ำลังเริ่มในก๋านตี้จัดกิจกรรมพิธีกรรมต่างๆ เพราะว่ามันตัดกับงานอันนี้ตวย ในส่วนของกิจกรรมเดือนนี้ ก็มีหลายท่านหลายคนตี้จะสับสน ก๋านจัดกิจกรรมประเวณีเดือนยี่เป็งก็ยังคงยังมีไว้เหมือนเดิม ลอยกระทงยังเหมือนเดิม ต๋ามต้าน้ำแม่น้ำคงคา อันเป๋นวัฒนธรรมประเพณี และก๋านรื่นเริง สนุกสุขเสริมต่างๆ เปิ้นก็ขอความร่วมมือ บางตี้ก็อย่างอาทิเช่นก๋านประกวดนางงาม ก๋านจัดคอนเสิร์ต ร้องรำทำเพลงหมู่นี้ เปิ้นขอหื้องด เปื้อเป๋นก๋านน้อมถวายความอาลัยต่อพระแม่เจ้าของปวงชนจาวไทยเฮา อันนี้ก็ญาติโยมอี่ป้ออี่แม่ ปอลอยกระทงได้ก่อตุ๊ลุง ได้ ลอยต๋ามปกติ จุดประทีปโคมไฟได้ต๋ามปกติ จุดพลุจุดหยัง บอกไฟดอกนี้ได้ก็ได้ต๋ามปกติ เปิ้นบ่ได้ห้าม แต่ว่าก๋านจะจุด จะป่อยโคมป่อยอย่างนั้น อันนั้นก็ต้องขออนุญาตของทางราชการ นี่ทุกท่านก็คงจะฮู้ คงจะเข้าใจ๋ละ น้อมถวายความอาลัยส่งพระแม่เจ้าของเฮา ซึ่งพระองค์ท่านได้มี เปิ้นฮ้องหยังอะ คุณูปการพระมหากรุณาธิคุณต่อไพร่ฟ้าอาณาประชาราษฎร์ เคียงคู่พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 70-80 ปี๋มาละ ตี้พระองค์ท่านทรงงานเหน็ดเหนื่อยพระวรกาย ตรากตรำเปื้อประชาชนของพระองค์ทุกหมู่เหล่า แก้ไขปัญหาความตุ๊กข์ความยากต่างๆ มา บัดนี้พระองค์ท่านได้เสด็จสู่สวรรคาลัย เฮาต้านตังหลายอันเป๋นข้า อะหยังก็เปิ้นฮ้องอะ ข้าใต้ ข้าพระบาท ข้าใต้พระบาทเนาะ ใต้ฝ่าละอองธุลีพระบาท ตี้เฮาเกยได้ยินว่าเป๋นราชศัพท์ ก็ร่วมกั๋นเนาะ ก็ฝากไว้ตวย แหมวันนี้ก็ตุ๊ลุงขออนุโมทนาขอบคุณเนาะ ต๋ามตี้ได้แจ้งได้บอกไปในเทศกาลเดือนยี่เป็ง เฮาก็จะมีก๋านปู๋จมปู๋จาประทีปโคมไฟ เปื้อเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา ลอยกระทงปู๋จาพระแม่คงคาต๋ามคติความเจื้อ ตี้เฮาได้ปฏิบัติมา ตุ๊ลุงเน้นอยู่เสมอ เกยทำอันใดตี้มันดี ทำแล้วบ่เดือดร้อนใผ บ่ตุ๊กอกบ่ตุ๊กใจ๋ ทำไป บ่ต้องไป เปิ้นฮ้องหยัง ดราม่า อันนั้นอันนี้บ่ต้องไปว่าใผ เฮาเยียะไปต๋ามตี้บรรพบุรุษบรรพชนเฮาเปิ้นทำมา ในสิ่งตี้ดีเนาะ บ่ได้อู้เถิงสิ่งตี้บ่ดีนะ ในสิ่งตี้ดี ทำแล้วเฮาสบายใจ๋ เป๋นประโยชนะ สืบสานวัฒนธรรมเฮา บ่หื้อมันสูญหายกระท่วมทำกั๋นไป ในก๋านนี้ตี้วัดวังสิงห์คำ ก็มีก๋านหื้อญาติโยมศรัทธาเฮาได้ปู๋จมปู๋จา ประทีปโคมไฟโคมแขวน ดังตี้ปฏิบัติมาทุกปี๋เนาะ อย่างละปูน วัดหลวงละปูน เปิ้นก็มีก๋านแขวนโคมแสนดวง บางตี้ก็หมื่นดวง ของตุ๊ลุงนี่อย่างว่าต๋ามนาบุญ ได้กี่ดวงก็แขวนไป แต่ว่าก็ไปซื้อมา เอามาประดับตกแต่งหน้าวัดตวยพ่อง ในวัดรอบพระธาตุ แต่ว่าก็ไปซื้อมาแหม 200-300 ก็และแหมส่วนนึ่งก็หื้อญาติโยมปู๋จา แก่นละ 59 บาทเนาะ 59 บาท ก็ได้ประชาสัมพันธ์ไป ต๋อนนี้ก็ขอบคุณอนุโมทนาเน่อ มีโยมปี้หนานอี่สม เตปิน ปี้หนานอี่สม เจ็ดศรี ปู๋จา ถวายเป๋นพุทธธรรมสังฆปู๋จา โกมเดยี่เปง จ๋ำนวน 10 ลูก 10 แก่น 600 บาท เปิ้นหื้อแก่น 60 บ่ว่าบ่ทอนนะ บาทเดียว ก็ขอบคุณกับโยมปี้สมพร รัตนัง หรือว่าโยมปี้ชิดชบา จ๋ำนวนสี่ลูก สี่แก่น โยมแม่จันทร์เพ็ญ ใจคำ นางสาวพิมพ์นรา ใจสุรชัย นายพยุงศักดิ์ ใจคำ บ้านหนองก้นครุ จ๋ำนวนห้าลูก ห้าแก่น โยมแม่ปราณี พยัคฆไคหพล พร้อมลูกหลานเนาะ บ้านหนองแต้น สันป่าตอง ร่วมปู๋จา จ๋ำนวนห้าลูก ห้าแก่น แม่อำพร สาคร พร้อมลูกหลาน บ้านแม่โจ้ สันทราย ร่วมทำบุญสองแก่น แม่สุพิน วิริยา พร้อมลูกหลาน พร้อมลูกหลาน แม่สุพิน วิริยา อะหยังป้อหมาน ก่ำลังประกาศรายจื้อมาตะแลตะแล อะหยังว่าจาใด จะเพิ่มโกมกา ได้ละ ได้ละ ก็เดี๋ยวประกาศจื้อไปก่อน ปู๊ดเกิ่งปู๊ดก๋างแล้วหั้น หันละ ปี้หนานแจ้งมาเรียบร้อยละ อยู่ตี้ปี้หนานแล้วปลอดภัย ไม่มีปัญหา ปู๊ดเกิ่งปู๊ดก๋าง เจริญปอน ขอบคุณโยมแม่สุพิน วิริยา พร้อมลูกหลาน บ้านหม้อป่าไผ่ ร่วมทำบุญห้าแก่น โยมป้อสมาน โยมแม่จันทร์ อาจ๋ารย์ดลชัย ยาวิชัย เจ้าแล ตี้ตะแลตะแลด้วยนะ เปิ้นร่วมเป๋นเจ้าภาพสามแก่น พระพุทธ พระธรรม พระสงฆ์ ฝากปัจจัยมาตับปี้หนานอี่สม เรียบร้อย ปี้หนานไลน์แจ้งมาเรียบร้อย ขอบคุณเนอะ ขอบคุณกับโยมแม่ครูเหรียญทอง จันที พร้อมลูกหลาน ปู๋จาโกมห้าแก่น ขอบคุณอนุโมทนากับแม่สุวรส ใจโต พร้อมลูกหลานห้าแก่น แล้วแม่อะหยังแหมก็ แม่ครูเหรียญทอง ตุ๊ลุงจ๋ำกับนามสกุลจ้างค้าจ้างขายน่ะ จื้อเปิ้นหยังก็ เดี๋ยวหลังไมค์ก็ได้ เดี๋ยวหน้าไมค์นี่ก็ได้ โทรเข้ามาหื้อกำ นามสกุลจ้างขาย จื้อเปิ้นตุ๊ลุงลืมไป ปู๋จาสองแก่นสองลูก แล้วก็มีแม่ลำดวน บุญช่วยค้ำ แม่ลำดวน บุญช่วยค้ำ บ้านลวงเหนือดอยสะเก็ด พร้อมลูกหลานตานเต้า ร่วมปู๋จาโกมห้าแก่น โอนปัจจัยมาเรียบร้อย ของใผตกหล่นแจ้งมาตวย แล้วใผจะร่วมบุญกุศลแถมเข้ามาได้เนอะ จะได้จดเอาลายหมายเอาจื้อ แล้วก็เขียนหื้อเรียบร้อย แขวนหื้อเรียบร้อยนะ ถ้าบ่ได้มา ก็เดี๋ยวจะส่งรูปส่งไปตางไลน์ตวย เป๋นหลักฐานว่าได้เรียบร้อย ได้ส่งไปหื้อเรียบร้อย เอา เปิดสายหน้าไมค์ตางบ้าน ใผจะอู้ตวยตุ๊ลุงเข้ามาได้ เหลือเวลาแถมหน่อย 081 783 6540 น้อมกราบถวายความเคารพเนอะ ต้านเจ้าอาจ๋ารย์พระครูวิมล วิมลรัตนวัฒน์ แต่ว่าวรวัฒน์ไปลืมไปละ มันบ่ล่ำได้ฮ้องนะ ในข้อ ในนี้เปิ้นฮ้อง มหาพรหมวิมลรัตน์ วิมลวัฒน์ กราบสาธุเนอะ เพราะแต่ว่าได้ อะหยังก็ แชร์ เปิ้นสอนพิธีพับเสื้อคลุมเก้าอี้ ตี้เตื้อ กู้เตื้อหื้อพระเณรหื้อโยมพับ มันเป๋นอั้นเหยตุ๊ปี้ ได้แต่ว่าเลยแชร์แล้วก็ส่งอันนี้เก็บไว้ อย่างน้อยจะขี่เขาแป๋งย้านน่ะ มันใจ๋แล้วมันเอาขว้างบ่เบอะบ่เบอ เฮาต้องมาไล่เก็บนะ เอาเก็บแป๋งจะดี เอามาใจ๊แล้วก็เดี๋ยวได้ซัก อะไรอะไรก็กูเนี่ยเนาะ ขอบคุณเนอะต้านเจ้า วันนี้ก็ใผแหม พระครูจันทสรการ ต้วงหมื่นน้อย อันนี้ก็ มหาจาติ อะหยังก็เปิ้นฮ้องกั๋น พระครูประภัสเปิ้นจะเขียนติดหน้ารถเปิ้นน่ะ มหาจาติทรงเครื่อง ต้านพระครูจันทสรการ ตุ๊ปี้โต้ง ก็วันตี้ 31 ธันวาเนอะ ปะกั๋นตี้วัดโต้งหมื่นน้อย นี่เปิ้นก็ตั้งทำเป๋นประจ๋ำทุกปี๋ บอกว่านิมนต์หลวงป้อครูบาอาจ๋ารย์ คืนต๋ำแหน่งเหรอ คืนต๋ำแหน่งเดิม อะหยัง หื้อเตศน์ก๋านกุมาร วันก่อนไปเตศน์ดอย บนดอยมหาโปน เกือบบ่รอดนะตุ๊ปี้เหย มันบ่ได้ฟิตได้ซ้อมตวย มันเป๋นนักมวยนะเนาะ ขึ้นเวทีก็ตี๋ปั๊ดไปเลย แล้วก็หยาดบ๊อบนะ ก็ถามว่าเตสน์ได้ไหม ได้อยู่ ยินดีตี้จะไปฉลองศรัทธาเน่อ ขอบคุณเน่อ ตุ๊ปี้เนี่ย เจ้าน้อยมหาวงศ์ นี่ถ้าจ๋ำบ่ผิด วัดสองปี้น้อง เข้ามาส่องดูตวย สาธุเน่อ กฐินเปิ้นได้หลายล้านเนาะ อ้าว เด็กหญิงบุญปันมีงาน เอาโกมขี้แก่น บ่ถามว่าจากไหนละ เออ ลืมกะ หืม ลูกน่ะกะ เออ ลืมเนาะ บ่ได้จดจื้อแม่ปั๋นสักกำกะ เออ กำลังโอนตังค์ไว้ เออ โอนฮับสตางค์ไว้แล้วบ่มีจื้ออีกเนาะ ได้โดนปรับเนาะ ยัง ถ้าโอนมาได้ ได้หมดละ เออ ใจ้ฮะ เนี่ย ตุ๊ลุงจังลืม เดี๋ยวจะจดหื้อเนาะ ห้าแก่นยังแม่ ลงได้แต่มาเติ๊กกะ เออ มาเติ๊ก มาเลย แล้วเขาลุกแต่ว่าปอ 8 โมง ถามคนโขกต๋า แต่ว่าออกบ่ได้ เออ เออ สาธุนะแม่เน่อ เจ้า บุญรักษา แม่บุญปั๋นมีงาน โยมปี้จงรักมีงาน เปิ้นโอนสตางค์มาหื้อเรียบร้อย แต่ลืมจด ขอประทานอภัยโทษเน่อ แม่บุญปั๋นมีงาน ใจ๊สถานเจดีย์ก็ยอด ห้าแก่น ห้าลูก จ้วยกั๋นเน่อ หื้อมันหมดเหีย 300 แก่นบ่ได้ เอามานี่นะ เจริญปอน นมัสการครับ เออ ว่าจะใดครับผม เออ เออ สายหลุดไปแล้วหั่น นมัสการครับ ครับกว่าครับ ครับกว่าครับ เอา แม่สุปราณี รูมา เจริญปอนเน่อ แม่สมทรง สิทธิตา โยมเพชร โยมแก้ว รอดสการ เจริญปอนเน่อ เข้ามา สุดท้ายก่ำลังจอดอยู่ตี้ใผ นี่ โยมจันทร์สาย แปงหลวง เข้ามาแล้ว สาธุ อนุโมทนา ใผจะฮับโกมแหม วันนี้ได้สัก 20 แก่นจะจบรายก๋านละ ขอบคุณครับ โยมแม่บุญปั๋น เปิ้นบอกมาแล้วก็ลืมจดของเปิ้น ก็ตุ๊ลุงก็จะได้นำเอามาประกาศเป๋นช่วงเป๋นช่วงเน่อ เปื้อย้ำเตือน เปื้อมันหลงมันลืม ทุกบาททุกสตางค์ บำรุงวัดวาอารามหมดนะ ก็ขอบคุณตวยตี้ติดต๋าม มีแหมก่อ ตางบ้านตางจอง ก็มีญาติโยมถามตุ๊ลุง ก๋านก่อสร้างกุฏิสงฆ์ไปเถิงไหนละ ช่างก็ดำเนินก๋านไปเรื่อยๆ แป๋งกั๋นไปเรื่อยๆ ต๋อนนี้ก็ขึ้นโครงฝ้าเนาะ ปูกระเบื้อง ก็เดี๋ยวก็คงจะได้บอกบุญกับญาติโยมว่าใผจะเป๋นเจ้าภาพกระเบื้อง กระเบื้องปูห้องน้ำ กระเบื้องปูปื๊นหมู่นี้ วันก่อนได้ถ่ายรูปทำรายงานผลก๋านก่อสร้าง เปื้อขอเมตต๋าใต้ร่มบารมีพระเดชพระคุณหลวงป้อ พระธรรมเสนาบดี หลวงป้อฮับเรื่องละ แต่เปิ้นจะเมตต๋าเต้าใดบ่ฮู้กับเปิ้น แล้วแต่จะเมตต๋า วันก่อนไปเตสน์ก็เลยลวดทำหนังสือรายงานผลก๋านก่อสร้าง นะ เพราะว่าพระเดชพระคุณหลวงป้อได้มีเมตต๋ากับตางวัดกับคณะศรัทธามาตลอด นักพ่องน้อยพ่อง ต๋ามแต่ละโอกาส หลวงป้อเปิ้นเมตต๋า ได้กราบเรียนขอเมตต๋า หลวงป้อก็จ้วยมา บ่ว่าจะเป๋นสร้างนั่นสร้างนี้ สุดแล้วแต่โอกาสตี้เปิ้นจะเมตต๋ามา ก็ในนามของคณะศรัทธาวัดวังสิงห์คำก็ขอกราบขอบพระคุณในเมตต๋าบารมีธรรมของพระเดชพระคุณตวย ครูบาอาจ๋ารย์ก็หลายรูปหลายองค์ตี้ร่วมในก๋านก่อสร้างกุฏิสงฆ์โฮงหลวงหลังนี้ คราวก่อนก็ได้รับเมตต๋าจากพระเดชพระคุณต้านพระครูบาเจ้าเทือง นาถสีโล แห่งวัดบ้านเด่นสลีศรีเมืองแกน พระเดชพระคุณต้านก็ได้หื้อปี้หนานมนได้นำปัจจัยมาร่วมสมทบในก๋านก่อสร้างก่อนงานกฐินละ ครูบาเปิ้นได้นำปัจจัยมาร่วมสมทบจ๋ำนวน 100,000 บาท แล้วก็ได้รับไว้เรียบร้อย ดำเนินก๋านก่อสร้างไปเรื่อยๆ นอกจากนั้นก็ขอบพระคุณในเมตต๋าบารมีธรรมของต้านอาจ๋ารย์พระมหาเกษม เขมาภินันโท หรือหลวงป้อเกษมได้แล้วกะ เปิ้น 80 ป๋ายละ ก็ได้มีเมตต๋านำปัจจัยมาสมทบสร้างกุฏิสงฆ์โฮงหลวงแถม 100,000 บาท ขอบพระคุณในเมตต๋าบารมีครูบาอาจ๋ารย์แถมหลายรูปหลายองค์เนาะ บ่ใจ้ว่าตุ๊เจ้าเปิ้นเอาอย่างเดียวนะ เปิ้นก็สงเคราะห์อนุเคราะห์จ้วยบุญบารมีกั๋นไป ส่วนญาติโยมศรัทธาเฮาก็สร้างกั๋นไป ค้างมหาพรหมวิมลวัฒน์นี่ เอามาสักแสนเนาะ ก็เอาพวกจ๊างเงินปอใส่ล้อลากเล่น ปะโต้ สบาย โอนเข้ามาเหีย บ่ได้เป๋นแสนก็ได้เป๋นหมื่นก็ดีละ กับอันนี่นะ วัดอันต้งหมื่นน้อยนี่นะ อันนี้ก็เศรษฐีสันทรายเนาะ วันตี้ 31 บ่นักบ่หนาก็แป๋งต้นเหียสัก 50,000 เนาะ ร่วมสมทบสร้างกุฏิสงฆ์โฮงหลวงเนาะ อี้เนาะ บ่นักบ่หนา บ่ได้เป๋นแสนก็ได้เป๋นหมื่นก็เอาอะ ก็วันนี้หัวหน้าหนึ่งมาจ๊า เมาไปอัน นี่ก็ดังไฟก่ะ เจริญปอนต้อนรับเนาะ เข้าสู่รายก๋าน แต่ว่าบ่โจ่มอย่างฮู้ เดี๋ยวมาโจ่มใก้ๆ โดนบ่าเงกเนาะ ท่านปัญญาจารย์วิจิตรธีรธรรม หัวหน้าฝ่ายป้องกั๋นเทศบาลป่าแดด ก็ติดต๋าม อันนี้ก็ผ่านยุทธจักรดงขมิ้นมาละ นาชากาแฟ โยมปี้ บ่ได้จิมกาแฟเมินแล้วเนาะ ถ้านี้ก็เอาใส่สายโทรศัพท์ส่งมาพ่อง โยมสุพรรณี ก่ำลังเข้ามา สาธุอนุโมทนาเนาะ ใผจะฮับโกมเนาะ บ่ลืมเหลือ ล่อยหลอลงไปทุกทีละ ตุ๊ลุงบ่ไปเอาละ หมดนี่ก็หมดเลย ถ้าไปเอาแหมก็จะแปงละวันงานปู้นนะ ก็จ้วยกั๋นเนาะ แขวนประดับ ปู๋จา พระเกศแก้วจุลมณี ตลอดจ๋นปู๋จงปู๋จาประดับตกแต่งวัดวาอาราม แล้วก็เปื้อความรุ่งโรจน์โชติช่วงชัชวาล ทางหัวหน้าหนึ่งเนาะ มาเหมาหื้อสัก 100 อันนั้นก็ส่วนอันนั้นนายไปว่าไปหื้อแล้วเราไปเยียะก๋านนั่นนะ คนละก๋านก็คือก๋าน อันนี้คือบุญ ต้องแบ่งคนละส่วนเนาะ มาจ้วยกั๋น สาธุ เพราะว่างานกระทงมีก๋านละ บ่ได้ฮักษาแล้วเนาะ บ่ได้บึ้งๆ บ้างๆ ดูต่างเนาะ จะมาจ้วยตักมัจฉา เออ มีมัจฉาตวย ใผมีของจะเอามาออกมัจฉาร่วม เปื้อหาปัจจัยเป๋นก้าน้ำก้าไฟวัดก็เจิญเนาะ โยม อันนี้นะ เพ็ญศรีก่ำลังเข้ามา เข้ามาก็หมดเวลาพอดีเนาะ เอาละเนาะ พร่ำพรรณนา เวลาก็ล่วงเลยไป เดี๋ยวไปเบียดรายก๋านอื่นเปิ้น ตางเฟซนี่บ่มีปัญหา แต่ว่าตางวิทยุจะหมดเวลาไปละ ก็เดี๋ยวรายก๋านอื่นเปิ้นจะเข้าต่อ ก็กราบขอบพระคุณป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณร สาธุชนญาติโยม เอฟซี ทุกรูปทุกท่านเนาะ ตี้ได้ติดต๋ามเป๋นก๋ำลังใจ๋กั๋นทั้งตางเฟซบุ๊กไลฟ์ และก็ตางสถานีวิทยุ วันนี้เวลาหมดแล้ว ขอนำรายก๋านจากทุกรูปทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไปเนาะ ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่าน อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋น จุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง